అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 4వ అధ్యాయంలో ఉన్నాం. అందరికీ స్వాగతం. స్క్రీన్ అందరికీ కనిపిస్తోంది కదా. ఓం దివ్య జ్ఞానం 4వ అధ్యాయం. దీనినే 4వ అధ్యాయానికి దివ్య జ్ఞానం అని పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त बृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण. సో 3వ అధ్యాయంలో ఏం చూసామంటే మరి రినౌన్సియేషన్ అంటే కర్మఫలాలను వదులుకోవటం, నిష్కామ కర్మ ఆసక్తి లేకుండా కర్మఫలాల మీద పని చేయడం అనేది చూసాం. కర్మకాండతో కర్మయోగం చేయొచ్చు. ఇలా మన పనులు మనం నిర్వర్తిస్తూనే ఈ విధంగా కర్మబంధాల పట్ల ఆసక్తి వదులుకుని కర్మయోగ మార్గంలోకి వెళ్ళొచ్చు అనేది చూసాం. లీడ్ బై ఎగ్జాంపుల్ అది కూడా చూసాం. ఏది యద్యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. సో అంటే ఈ శ్రేష్ఠులు ఏదేదైతే ఆచరిస్తారో యద్యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః జనులందరూ దాన్ని ఫాలో అవుతారు, ఆచరిస్తారు. సయత్ ప్రమాణం కురితే అతను ఏ ప్రమాణాలు ఏ స్టాండర్డ్స్ అయితే పెడతాడో లోకస్తదను వర్తతే లోకం అంతా కూడా దానిని అనువర్తిస్తుంది అంటే ఫాలో అవుతుంది. కాబట్టి నీ జీవితాన్ని ఒక ఉదాహరణగా అవతల వాళ్ళకి నువ్వు లీడ్ చేయాలి అని, ఎస్పెషల్లీ ఎవరికైనా మనం బోధించిన గురువు అనేవాడు ముందు తను ఆచరించి చూపించాలి అని చెప్పారు భగవంతుడు. అందుకని అర్జునుని కూడా ఆ రకంగా నువ్వు ఉండాలి అని చెప్తూ గ్రేటెస్ట్, అలాగే మనకు కూడా చెప్పినట్లు అర్జునుడికి చెప్పడం అంటే గ్రేటెస్ట్ ఎనిమి ఎవరు, నిత్యవైరిన కామక్రోధ మనం చూసాం. ఏది తెలిసి కూడా తప్పులు ఎందుకు చేస్తారు అని అర్జునుడు అడిగితే కామయేష క్రోధయేష రజో గుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం అని చెప్తారు. అంటే కామయేష క్రోధయేష కేవలం కామం క్రోధమే, రజోగుణం సముద్భవ రజోగుణం వల్ల పుట్టిన ఈ కామక్రోధాలే మహాశనం అంటే ఇక్కడ ఏంటంటే మహా దురాశాపూర్వకం అని అర్థం అనమాట. మహాశనం మహాపాప్మ ఎంతో పాపాత్మకరమైనది ఈ కామం ఈ క్రోధం. కాబట్టి విధ్యేనం తెలుసుకో ఇహ వైరిణం ఇంతకంటే పెద్ద శత్రువు ఇంకేది కూడా లేదు అని చెప్తున్నారు. ఏది కామక్రోధాలు. సో కోపం అనేది అంత ఉండకూడని లక్షణం అని చెప్పేసి భగవంతుడు అలా భగవద్గీతలో ఒక శ్లోకం గుర్తుంచుకున్న చాలని మన పెద్దవాళ్ళు అంటూ ఉంటారు. ఇలాంటి శ్లోకాలు విన్నప్పుడు దాని అర్థం ఏమిటో బోధపడుతుంది. సో ఆ కోపం అనేది తగ్గించుకోవడం నేర్చుకున్నా కూడా మనం ఎంతో పర్ఫెక్షన్కి చేరగలం. కోపానికి కారణం ఏమిటి అంటే కామం. మనకి ఇష్టం లేని జరిగినప్పుడే కోపం వస్తుంది. సో ఆ కామం అనేది తగ్గించుకోవడం. సో ఈ 4వ అధ్యాయం దివ్య జ్ఞానం ఇప్పుడు స్టార్ట్ చేద్దాము. మొట్టమొదటిగా ఇది భగవానువాచ్తో ప్రారంభం. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో ఏమంటున్నారంటే ఇక్కడ భగవంతుడు ఈ యోగా అన్ని వివస్వతే అంటే వివస్వాన్ అంటే సూర్య భగవానుడికి ప్రోక్త చెప్పాను. ప్రోక్తవాన్ అహం నేను
అవ్యయమైనటువంటి యోగాన్ని, నాశనం లేనటువంటి దివ్య యోగాన్ని నేను వివస్వాన్ అంటే సూర్యుడికి ప్రోక్త చెప్పాను. వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనువు చెప్పాడు, ప్రాహ చెప్పడం. మనుర్ ఇక్ష్వాకవే బ్రవీత్, బ్రవీత్ అన్నా కూడా చెప్పడం, ఉపదేశించడం. సో మనువు తిరిగి దానిని ఇక్ష్వాకుకు చెప్పాడు. సో ఎవరెవరికి చెప్పారు అంటే ముందు నేను భగవంతుడు సూర్యుడికి, సూర్యుడు మరి మనువుకు ఇక్కడ చూపిస్తున్నారు, సూర్యుడు మనువుకు చెప్పడం, మనువు ఇక్ష్వాకుకు చెప్పాడు అని చెప్పి ఇక్కడ చెప్తున్నాడు. సో అది మన యొక్క ఫస్ట్ శ్లోకం. సో ఇక్కడ భాష్యం చూద్దాం. సూర్యలోకం మొదలుగా సర్వలోకంలో రాజవంశాలకు భగవద్గీత జ్ఞానం ప్రాచీన కాలం నుంచి ఉపదేశింపబడిందని మనకి ఇక్కడ అర్థమవుతుంది హిస్టరీ. సో సూర్యుడు ద్వారా ఈ భగవద్గీత జ్ఞానం వచ్చింది అని చెప్పేసి అర్థమవుతోంది. కాబట్టి లోకంలో ఉన్న రాజులు వాళ్ళ ప్రజలను రక్షించడానికి ప్రత్యేకంగా రాజులు ఉంటారు. ఈ ప్రజలందరినీ కూడా వాళ్ళు చక్కగా పరిపాలించి ఈ కామం అనేటటువంటి దాని నుంచి రక్షించుతూ మరి రాజవంశం వాళ్ళంతా ఈ భగవద్గీత జ్ఞానాన్ని సంపూర్ణంగా అర్థం చేసుకోవాల్సిన అవసరం ఉంది. ఎందుకు? లీడర్స్ ఎప్పుడు కూడా రూల్స్ తెలుసుకోవాలి, అవునా? వాళ్ళు తెలుసుకోకపోతే ఇంకెవరికి రూల్స్ ఎలా బోధిస్తారు? సో రాజులు అనేవాళ్ళు మరి లీడర్స్. సో వాళ్ళు ఈ రకంగా రాజులందరికీ కూడా ఈ జ్ఞాన ఉపదేశించబడింది, ఈ భగవద్గీత జ్ఞానం. తద్వారా వాళ్ళు కూడా అందరికీ ఏ రకంగా ఈ కామం అనే దాన్ని తగ్గించుకుని మరి భగవద్గీత జ్ఞానాన్ని అందరికీ పంచొచ్చు అనే దానికి వాళ్ళకి తెలుసుకోవాల్సిన అవసరం ఉంది అంటున్నారు. సో ఇక్కడ భగవంతుడు మరి ఆయన భగవంతుడి యొక్క సంబంధంలో మనం ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించడం కోసమే మన మానవ జన్మ ఉద్దేశింపబడింది. అంటే ప్రతి ఒక్కరికి కూడా ఒక ధర్మం ఉంటుంది, ప్రతి ఒక్కరికి, ప్రతి ఒక్క దానికి ఈ జగత్తులో. అంటే ధర్మం అంటే ఇక్కడ అర్థం ఏమిటి అంటే లక్షణం, ప్రాపర్టీ, బాధ్యత. ఫర్ ఎగ్జాంపుల్ అగ్ని, దాని యొక్క ధర్మం ఏమిటి? వేడి, ఉష్ణత. నీరు, దాని యొక్క ధర్మం ఏమిటి? మరి దాహం తీర్చడం. మరి అలాగే మంచు యొక్క ధర్మం ఏమిటి? చల్లదనం. అలాగే ఉప్పు ఉంది, దాని ధర్మం ఏమిటి? ఉపదనం. అలాగే షుగర్ ఉంది, దాని ధర్మం ఏమిటి? తీయదనం. ఇప్పుడు పంచదార, దాని ధర్మమే తీయదనం. అది పంచదార అంటేనే తీపి, అంటే దాని తత్వమే అది. సో ఒక్కొక్కరికి అలా ఒక్కొక్క దేనికైనా ఒక తత్వం అనేది ఉంది. మన మానవతత్వం ఏమిటి అంటే మన ఆత్మతత్వం, నిజమైన తత్వం. ఆ ఆత్మతత్వం ఏమిటి? ఆ ఆత్మతత్వమే భగవంతుడితో కనెక్షన్ ఉన్న తత్వం. అయితే ఈ కోరిక, కామక్రోధాల వల్ల మనం దాన్ని చూడలేకపోతున్నాం. సో అది మన యొక్క ధర్మం. అందుకని ఇక్కడ ఏమంటున్నారు? మన ధర్మం ఏమిటి అంటే ఆధ్యాత్మిక జ్ఞానం సంపాదించడం, ఆత్మతత్వాన్ని గుర్తించడమే మన మానవ ధర్మం. సో ఈ సందేశాన్ని ఇప్పుడు ప్రజలకు విద్య, సంస్కృతి, భక్తి వీటన్నిటి ద్వారా తెలియజేయడం మరి ఈ రాజుల యొక్క డ్యూటీ. మరి అంతే కదా, వాళ్ళు అందరికీ ప్రజలకి ఒక లీడర్ లాగా చెప్పాల్సిన అవసరం ఉంది, వాళ్ళ జనుల శ్రేయస్సు కోసం. ఈ రకంగా వాళ్ళు మరి భగవద్గీత జ్ఞానాన్ని, ఆత్మతత్వాన్ని, భగవంతుడి దగ్గరికి చేరుకునే మార్గాన్ని వాళ్ళు ఈ ప్రచారం చేయాలి. తద్వారా జనులు కూడా మరి లాభాన్ని అర్థం చేసుకుని ఈ మార్గాల్లో వాళ్ళు ప్రయాణం చేసి మానవ జన్మను సార్థకం చేసుకోవచ్చు అని చెప్తున్నారు. సో ఈ కల్పంలో మనం ఇప్పుడు సూర్యుడు వివస్వాన్ అని చెప్పి పిలువబడుతున్నాడు అనమాట. ఈ కల్పంలో మనం ఉన్నటువంటి కల్పం మీకు గనక గుర్తుంటే మరి ఇవన్నీ కూడా మనం ఇంకా ముందు ముందు చాప్టర్స్ లో చూస్తాం. ఈ కల్పాలు ఇవన్నీ కూడా అంటే బ్రహ్మదేవుడి వయస్సు ఇవన్నీ చూసినప్పుడు మనం ఈ కల్పం అనేది అప్పుడు చూడటం జరుగుతుంది. ఆ చార్ట్ చూసినప్పుడు మీకు అర్థమవుతుంది. అంటే బ్రహ్మ యొక్క 1 డే అని చెప్పి మనం చూస్తాము. సో ఓకే, సో ఈ కల్పంలో సూర్యుని వివస్వాన్ అని పిలుస్తున్నారని చెప్తున్నారు. ఆ సూర్యుడే గ్రహమండలంలో మరి సర్వగ్రహాలకు మరి అంతే కదా, మన మిల్కీవే గ్యాలక్సీలో సూర్యుడే అన్ని ప్లానెట్స్ కి మూలం, మధ్యలో ఉంటాడు. సో బ్రహ్మ సంహితంలో ఈ రకంగా చెప్పారట.
ఏమని, యచక్షురేష సవిత సకల గ్రహాణం రాజా సమస్త సురమూర్తిరశేష తేజాః యస్యాజ్ఞయా భ్రమతి సంభృత కాలచక్రో గోవిందమాదిపురుషం తమహం భజామి. ఏ ఆదిపురుషుడు ఆజ్ఞతో ఈ గ్రహాలకు రాజైన సూర్యుడు ఇంత శక్తిని ఉష్ణాన్ని పొందుతున్నాడో అలాంటి దేవదేవుడైన గోవిందుడిని నేను భజిస్తాను. అంటే సూర్యుడికి శక్తిని వేడిని అందించిన భగవంతుడు. మరి సూర్యుడికి ఎవరిచ్చారు ఈ శక్తి ఈ వేడి అంటే భగవంతుడి. అటువంటి ఆ గోవిందుణ్ణి నేను పూజిస్తాను. అలాంటి సూర్యుడు ఆ భగవంతుడి నేత్రంలాగా వెలిగిపోతూ ఆయన ఆజ్ఞలకు లోబడి తన కక్ష యందు పరిభ్రమించుచుండును అని బ్రహ్మదేవుడు స్తుతించాడు ఇందులో. సో ఈ రకంగా సూర్యుడు సమస్త గ్రహాలకు రాజు, గ్రహాలన్నిటికీ ఉష్ణాన్ని వెలుగును ఇస్తూ ఆయన వాటిని సూర్యమండలాన్ని పాలిస్తున్నాడు. ప్రస్తుత కల్పనలో ఆయన పేరు వివస్వాను. అలాగే శ్రీకృష్ణుని ఆజ్ఞను అనుసరించి తన కక్షలో సూర్యుడే కాదు, మరి భగవంతుడు మనకి చెప్తున్నారు 7th చాప్టర్లో మనం చూస్తాం. అన్ని ప్లానెట్స్ ని నేనే మరి కక్షలో ఉంచి నడిపిస్తున్నాను అని చెప్పి భగవంతుడు స్వయంగా చెప్పడం చూస్తాం. అలాగే అందరూ తినే ఆహారం జీర్ణ శక్తిగా ఉండి ప్రతి ఒక్కళ్ళు అది వాళ్ళు మరి ఈ మనం ఫుడ్ తింటున్నాము, అరుగుతోంది, మనకి ఈ శక్తి వస్తోంది. ఈ ఫుడ్ వల్ల మనకు ఆటోమేటిక్గా మరి ఈ శక్తి రావడం అనేది ఆలోచిస్తే దీంట్లో ఎంత కెమిస్ట్రీ ఉంది, ఇదంతా సైన్స్ అనుకుంటున్నా. ఆ సైన్స్కి ఆ క్వాలిటీస్, ఆ లక్షణాలు, ఆ ప్రాపర్టీస్ ఇచ్చింది ఎవరు, ఆ రకంగా అది రియాక్ట్ అయ్యేటట్లు చేసేది ఎవరు అని మనం ఒక్క నిమిషం ఆలోచిస్తే మనకు అర్థం అవుతుంది. తీసుకుంటున్నాము స్టమక్లోకి రకరకాల ఆహారాలు, మరి ఆ స్టమక్ మంచిదాన్నన్నిటినీ కూడా గ్రహించి చెడుదాన్నన్నిటినీ విసర్జించి ఎక్కువ తింటే పాపం కొంచెం అటు ఇటు అయిన స్టమక్ దాన్ని ఎలాగోలా జీర్ణం చేసుకుని మరి మంచినంతా కూడా మన రక్తంగా మన అన్ని పార్ట్స్ పనిచేయడానికి ఉపయోగపడేటట్టు హోల్ బాడీకి బ్లడ్ రూపంలో సప్లై చేస్తుంది. మరి ఈ జీర్ణ శక్తి డైజెస్టివ్ సిస్టమ్ ఈ తిన్నదానిని ముక్కలు చేసి దానిని జీర్ణించి దానిలో ఉన్న సారాన్ని గ్రహించి దానిని బ్లడ్ రూపంలో సర్క్యులేట్ చేస్తుంది, వేస్ట్ని బయటికి పంపుతుంది. ఇదంతా డైజెస్టివ్ సిస్టమ్ చేస్తుంది. డైజెస్టివ్ పవర్ అంటారు ఇంగ్లీష్లో, తెలుగులో జఠరాగ్ని సంస్కృతంలో. ఆ జఠరాగ్నిని నేనేనని భగవంతుడు మరి అందులో చెప్పడం మీకు గుర్తుండే ఉంటుంది. 7 మనం మళ్ళీ ముందు చూస్తాము. సో అలాగే ప్లానెట్స్ అన్ని నేనే నడిపిస్తున్నా, అవి ఆర్బిట్లో ఉండి కరెక్ట్గా తిరుగుతున్నాయి అన్నీ. మరి ఈ భూమి కొంచెం అటు ఇటు అయితేనే మనం భూకంపం అనుకుంటూ ఉంటాం. అలాంటిది మరి అంత పర్ఫెక్ట్గా ఒక ప్లానెట్ కాదు అన్ని ప్లానెట్స్ అన్ని గ్యాలక్సీస్ అలా తిరుగుతున్నాయి అంటే మరి ఎవరు వాటిని అంత పర్ఫెక్ట్ దారిలో ఉంచి తిప్పుతున్నారు. ఎవరి దారి వాటిదే. ఏది ఒక్క అటు ఇటు ఒక మిల్లీమీటర్ కూడా జరగవు, వాటి దారిలోనే అవి తిరుగుతాయి సూర్యుడి చుట్టూ. సో ప్రతిదానికి వాటి రోడ్డు వాటికి ఉంది. ఆ రోడ్డులకి అటు ఇటు 1 మిల్లీమీటర్ కూడా అవి జరిగే క్వశ్చనే లేదు. సో నేనే వాటిని ఆర్బిట్ అంటాం వాటి దారిని ఇంగ్లీష్లో, మనం తెలుగులో కక్ష అంటారు. ఆ కక్షలో పెట్టి సాంస్క్రిట్లో కూడా ఆ కక్షలో ఉంచేది మరి నేనేనని భగవంతుడు చెప్తున్నారు. సో శ్రీ భగవంతుడి ఆజ్ఞను అనుసరించి కక్షలో పరిభ్రమిస్తూ ఉంటాయి. కాబట్టి ముందు వివస్వాన్నే ప్రథమ శిష్యుడిగా స్వీకరించి గీత జ్ఞానాన్ని బోధించారట భగవంతుడు అని చెప్తున్నారు. అంటే గీత మరి అనాది కాలం నుంచి వస్తున్న ప్రామాణిక శాస్త్ర గ్రంథమే కానీ మరి ఇప్పుడు లౌకిక పండితుల కోసం ఉద్దేశింపబడిన ఊహాకల్పిత గ్రంథం కాదు, ఎప్పటి నుంచో వస్తుంది. మహాభారతం ఈ శాంతి పర్వం 348.51-52లో గీత చరిత్ర గురించి ఈ విధంగా మహాభారతంలో కూడా రాశారట. ఏమని, త్రేతాయుగాదౌ చ తతో వివస్వాన్ మనవేతదౌ మనుశ్చలోక భృత్యర్థం సుతాయేక్ష్వాకవేదదౌ ఇక్ష్వాకుణా చ కదితో వ్యాప్య లోకానవస్థిత. భగవంతుడితో గల సంబంధాన్ని తెలిపే ఈ జ్ఞానం అంటే భగవద్గీత జ్ఞానం ఏమిటంటే భగవంతుడితో మనకున్న కాంటాక్ట్ సంబంధాన్ని తెలిపేటటువంటి జ్ఞానమే ఈ భగవద్గీత జ్ఞానం. ఇది త్రేతాయుగం ఆరంభంలోనే వివస్వాన్తో మనువుకి బోధింపబడింది. సో మనువు అప్పుడే వివస్వాను మనువుకి చెప్పాడు త్రేతాయుగం బిగినింగ్లో. అయితే మానవులకు తండ్రి అయి ఉన్నందున మనువు అని మరి ఇక్ష్వాకు చెప్పాడంటున్నారు కదా, అందుకనే త్రేతాయుగం స్టార్టింగ్లో ఇక్ష్వాకు వంశం ఏది, అది ఫస్ట్ మరి రాముడు వంశం ఇక్ష్వాకు వంశం, దానికి ఇక్ష్వాకు మరి ఫస్ట్ రాజు కాబట్టి మానవులకు తండ్రి అయి ఉన్న మనువు తన కుమారుడు భూమండలానికి రాజు
మరియు రామచంద్రుడు ఉద్భవించిన రఘువంశం యొక్క మూల పురుషుడు అయిన మహారాజు ఇక్ష్వాకుకు ఇచ్చాడు అని చెప్పి చెప్తున్నారు ఏది మహాభారతంలో. సో ఈ భగవంతుడితో ఉన్న ఈ జ్ఞానాన్ని మరి త్రేతాయుగం బిగినింగ్లో వివస్వాను అంటే సూర్యుడు మనువుకి చెప్తే, మనువు మానవ జాతికి తండ్రి కాబట్టి ఆయన తన కుమారుడు భూమండల రాజు అయిన రఘువంశపు మూల పురుషుడు ఇక్ష్వాకుడు. అందులోనే శ్రీరామచంద్రుడు ఆ వంశంలో పుట్టారు. సో ఆ ఇక్ష్వాకుకు చెప్పటం జరిగింది. కాబట్టి గీతా జ్ఞానం ఇక్ష్వాకు మహారాజ్ కాలం నుంచే మానవ సంఘంలో ఉన్నది అని చెప్తున్నారు. సో 4,32,000 సంవత్సరాల కాల పరిమితి ఈ కలియుగంలో ప్రస్తుతం ఉన్నాయి. ఇన్ని కలియుగంలో అన్ని సంవత్సరాలు ఉన్నాయన్నమాట. 4,32,000. అయితే ఇప్పటి వరకు ఒక 5,000 చిల్లర గడిచాయి. అవునా? ఈ యుగానికి ముందు ద్వాపర యుగం ఉంది. ఆ ద్వాపర యుగానికి దీనికి డబల్ అన్నమాట. అంటే 8,64,000. దానికి ముందు త్రేతాయుగం, అది మళ్ళీ దానికి ఇంకొక 4,00,000 సంవత్సరాలు కలపాలి. అప్పుడు 1,200 సంవత్సరాలు చిల్లర. అంటే దాదాపు మరి 2,05,000 సంవత్సరం, దాదాపు 2,05,000 ఇయర్స్ బ్యాక్, 2 మిలియన్ సంవత్సరాలు అంటే 20 లక్షల సంవత్సరాల క్రితం మనువు తన శిష్యుణ్ణి భూమండలానికి రాజైన ఇక్ష్వాకుకు ఈ జ్ఞానాన్ని బోధించింది. ఎప్పుడు అని గనక మనకి డౌట్ వస్తే, మనువు ఇక్ష్వాకుకు చెప్పింది దాదాపు 2 మిలియన్ ఇయర్స్ ఎగో అని చెప్పి చెప్తున్నారు. సో ప్రస్తుతం మనువు యొక్క ఆయువు ఎంత అంటే 305, అంటే సుమారు 305 మిలియన్లు ఇవి. సో 305 మిలియన్స్ అంటే 3 కోట్లు సంవత్సరాలు అని చెప్పి అనుకోవచ్చు. 3 కోట్లు కాదు, 10 కోట్లు, సారీ, 10 లక్ష, 10 లక్షలు, 100 లక్షలు. సో అన్ని సంవత్సరాలు జరిగాయి. అందులో మరి 120 మిలియన్ల 400 లక్షల సంవత్సరాలు మాత్రమే ఇప్పటికి గడిచాయట. కాబట్టి ప్రస్తుతం మన మనువు యొక్క ఆయువు ఇంత అయితే, మనువు ఇప్పటికి 120 మిలియన్ల సంవత్సరాలు గడిచాయి. ఇంకా ఆయనకి 305 మిలియన్ సంవత్సరాల్లో 120 మిలియన్లు ఇంకా 180 మిలియన్ల సంవత్సరాలు ఉంది మనువు యొక్క ఆయుష్. సో గీతా జ్ఞానం మనువు యొక్క జన్మకు ముందే ఈ శిష్యుడైన వివస్వాన్ అంటే సూర్యదేవుడికి భగవంతుడు చెప్పారు. కాబట్టి దాదాపు ఇక్కడ లెక్క ఏం చెప్తున్నారంటే ఆల్మోస్ట్ 120 మిలియన్స్ క్రితం, ఈ సంవత్సరాల క్రితమే ఇది ఉపదేశించబడిందని స్థూలంగా అంచనా వేయొచ్చు అని చెప్పి చెప్తున్నారు. సో అదే జ్ఞానం మానవ సంఘంలో దాదాపు 20 లక్షల సంవత్సరాలుగా వ్యాప్తిలో ఉన్నది. అంటే శ్రీకృష్ణుడు మరి అర్జునుడికి 5,000 సంవత్సరాల క్రితం అది తిరిగి చెప్పడం జరిగింది. గీత ప్రకారం ఏమిటి అంటే, గీతను బోధించిన భగవంతుడు ప్రకారం ఇది భగవద్గీత యొక్క హిస్టరీ, స్థూల చరిత్ర అంటున్నారు. అంటే మనకు తెలిసి మనందరం ఏమనుకుంటాము, ఇక్కడ సింపుల్గా చెప్పాలి అంటే, మనం గీత అంటే భగవంతుడు శ్రీకృష్ణుడు అర్జునుడికి యుద్ధ సమయంలో బోధించాడన్నదే మనకు తెలుసు. కానీ దీని వెనకింత హిస్టరీ ఉందన్నమాట. భగవంతుడు ఒరిజినల్గా ఎప్పుడో సూర్యుడికి ఈ కల్పంలో చెప్పడం జరిగింది. సూర్యుడు ఈ మనువుకి త్రేతాయుగ ప్రారంభంలో మనువుకి చెప్తే, మనువు అప్పుడు మానవ జాతి తండ్రి కాబట్టి ఇక్ష్వాకుకు చెప్పారు అని చెప్పి ఇక్కడ మనకి తెలుస్తుంది ఆ హిస్టరీ. సో అందుకని మనం ఇక్కడ చూసినట్లయితే ఎప్పుడు ఎన్నాళ్ల క్రితం చెప్పారు అనేది మనం ఇక్కడ చూస్తే 1,205 లక్షల సంవత్సరాలు గీతను, అంటే 120 మిలియన్ ఇయర్స్ ముందు వివస్వాన్కు గీతను బోధించారు అని చెప్పి మనకి ఇక్కడ ఈ భాష్యంలో మనం క్లియర్గా ఇది 120 మిలియన్ ఇయర్స్ ముందే ఇది చెప్పబడింది అని చెప్పి చెప్తున్నారు. సో మనువుకి ఇప్పటి వరకు అంత ఆయుష్ జరిగింది, ఆయనకి అప్పట్లో ఆయనకి చెప్పడం జరిగింది. సో మనువు యొక్క లైఫ్ టైం కూడా సుమారు అంత అని మనం తెలుసుకోవచ్చు. సో నెక్స్ట్
ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. సో ఇలా చెప్పుకొచ్చారు. అయితే ఈ వీళ్ళంతా ఒకళ్ళ నుంచి ఒకళ్ళకి అయితే ఏమైంది, ఈ పరంపరగా ప్రాప్తిస్తున్న ఈ యోగము రాజర్షులందరూ కూడా తెలుసుకున్నారు, విదుహు అందరూ తెలుసుకున్నారు. అయితే సకాలే నేహ, అయితే కాలక్రమేణా మహతా యోగం, ఈ మహాయోగం నష్ట పరంతప, నష్టపోయాము. పరంతప అంటే శత్రువులను భయపెట్టేవాడ అర్జున అంటూ అర్జునుడిని పరంతప అని సంబోధిస్తూ చెప్తున్నారనమాట. సో ఈ గురు శిష్య పరంపర ద్వారా ఈ దివ్య జ్ఞానం ఈ విధంగా స్వీకరించబడింది. రాజర్షులందరూ ఏమో ఆ రకంగా అర్థం చేసుకున్నారు. కాకపోతే కాలక్రమంగా ఏమైందంటే ఇది క్షీణించింది. ఈ యోగం ఎక్కడో మధ్యలో ఆగిపోయింది. అంటే ఎవరో ఎప్పుడో ఎవరికో చెప్పడం ఆపేశారు అని చెప్తున్నారు అనమాట. సో భగవంతుడు సూర్యుడు మను ఇక్ష్వాకుకు చెప్పడం ఇక్కడ చూస్తున్నాం. కానీ చివరికి మధ్యలో అలా వస్తూ వచ్చింది, ఎక్కడో ఆగిపోబట్టి దీనికి బ్రేక్ వచ్చింది. సో సూర్యుడు ఎప్పుడు బోధించాడు అంటే మనం చూసాం ఇప్పుడు ఆ లెక్క. దాదాపు 1200 లక్షల సంవత్సరాల క్రితం వివస్వానుకు భగవంతుడు బోధించారు అని. సో డిసిప్లిక్ సక్సెషన్, గురు పరంపర ద్వారా ఈ నాలెడ్జి వస్తూ ఉన్నది. అయితే మధ్యలో ఎక్కడో పోయింది అని చెప్పారు. సో ఈ గీతా జ్ఞానం నశించింది అని చెప్తున్నారు. స ఏవాయం మయా తేద్యా యోగః ప్రోక్తః పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. సో అది నువ్వు స ఏవాయం మయా తేద్య, నువ్వు నా చేత నీకు ఆద్య ఈరోజు ఈ యోగ శాస్త్రం ప్రోక్త చెప్పబడింది. ఏది పురాతనమైన యోగ శాస్త్రం ఈరోజు నాతో నీకు చెప్పబడింది. ఎందుకు? భక్తోసిమే, నువ్వు భక్తుడవు, మే నా యొక్క భక్తుడవు, సఖా నా యొక్క స్నేహితుడవు, చ కూడా, ఇది కాబట్టి నువ్వు నా భక్తుడవు నా స్నేహితుడవు కాబట్టి. సో ఇక్కడ అర్జునుడికి వినడానికి అర్హతలు ఏమిటి అన్నది మనకి ఇక్కడ అర్థమవుతుంది. నువ్వు నా భక్తుడవు నా స్నేహితుడవు కాబట్టి రహస్యం ఏతదుత్తమం, ఈ రహస్యమైన జ్ఞానం నిశ్చయంగా దివ్యమైన ఈ రహస్యమైన జ్ఞానం నీకు ఇప్పుడు చెప్తున్నాను. నీవు నా భక్తుడివి స్నేహితుడివి కాబట్టి ఈ శాస్త్రపు ఉత్తమ రహస్యాన్ని నువ్వు అర్థం చేసుకోగలవనే భావం అని భావనతో గల భగవంతుడితో గల సంబంధాన్ని తెలియజేసే ఈ పురాతన శాస్త్రాన్ని నీకు వివరిస్తున్నాను అని భగవంతుడు అంటున్నారన్నమాట. ఓకే. సో మనుష్యుల్లో 2 రకాల వాళ్ళు ఉన్నారు అంటున్నారు. అర్జునుడు భక్తుడు కాబట్టే అతన్నే ఈ గొప్ప జ్ఞానపు గ్రహీతగా భగవంతుడు సెలెక్ట్ చేసుకున్నారట. ఈ రహస్య జ్ఞానాన్ని అర్థం చేసుకోవడానికి దానవ ప్రవృత్తి ఉంటే సాధ్యం కాదు. ఈ దివ్య జ్ఞాన గ్రంథానికి ఎన్నో వ్యాఖ్యానాలు ఉన్నాయి. కానీ మరి సరి అయినటువంటి వ్యాఖ్యానంతో అర్థం చేసుకోవడం ముఖ్యం అని చెప్తున్నారు. సో అర్జునుడి అర్హత ఏమిటి అంటే భక్తుడు, మరి తర్వాత స్నేహితుడు కాబట్టి. తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతత్ నిజ విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో అపరం భవతో, అర్జునుడు అంటున్నాడు తర్వాతది భవత, నీ యొక్క జన్మ పూర్వతరమైనది, పూర్వతరమైనది జన్మ సూర్యదేవుడిది. అంటే సూర్యదేవుడు నీకంటే ఆయన జన్మ ముందే ఉంది, అంటే నీకంటే ఆయన ముందే పుట్టాడు కదా. కథం, ఏ రకంగా, ఏతత్ దీనిని విజానీయం అర్థం చేసుకోవాలి, త్వమ నువ్వే ఆదవ్ అంటే బిగినింగ్ లో ప్రోక్తవానితి చెప్పావు అంటున్నాడు. నువ్వు బిగినింగ్ లోనే చెప్పాను అని అంటున్నావు కదా సూర్యుడికి, ఇది ఏ రకంగా నేను అర్థం చేసుకోవాలి? సూర్యదేవుడైన వివస్వాను మరి జన్మతో నీకంటే పూర్వుడు, నువ్వు ఇప్పుడు ఉన్నావు, ఆయన ఎప్పుడో ఉన్నాడు, అలాంటి నువ్వు ఆదిలోనే ఈ జ్ఞానాన్ని ఉపదేశించానంటున్నావు, ఇది నేను ఏ విధంగా అర్థం చేసుకోవాలి అని అర్జునుడు అడుగుతున్నాడు అనమాట ఒక ప్రశ్న. అది ఇక్కడేమో అర్జునుడి అర్హతలు, భక్తుడు, తర్వాత ఇది ఏమిటి ఈ జ్ఞానం అంటే భగవంతుడికి
భగవంతుడు ఆయన యొక్క మహిమలను గురించి అర్థం చేసుకునే జ్ఞానం నేర్చుకున్నాం. భగవద్గీత జ్ఞానం అంటే ఏమిటి అంటే, భగవంతుడి గురించిన ఆయన మహత్యాలు, వైభవాలు గురించిన జ్ఞానము మరియు ఆత్మజ్ఞానము. ఆ తర్వాత భగవంతుడికి మనకి ఉండే ఆ సంబంధం అంటే ఆయన పార్ట్ అయిన ఆత్మే మనలో ఉంది. అయితే ఆత్మతత్వం మరి అది మనం గ్రహించి ఆ రకంగా మనం భగవంతుడిని ఎక్స్పీరియన్స్ చేసి పొందగలగటం. అది సంబంధం. అదే యోగం. అది తెలుసుకున్న నాడే ఆ యోగంలోకి వెళ్ళిన వాళ్ళం అవుతాం. సో, అది ఆ సంబంధం గురించిన జ్ఞానం. ఇది మనం భగవద్గీతలో భగవద్గీత జ్ఞానం అంటున్నారు గదా! సో, ఏముంది ఆ జ్ఞానంలో అంటే ఈ విషయాలున్నాయంటున్నారు. ఆ జ్ఞానం ఎలా వచ్చిందంటే గురు పరంపర ద్వారా వచ్చింది ఇలాగంటున్నారు. గురు పరంపర అంటే ఏమిటంటే, ఇలా ఒకరి దగ్గర నుంచి ఒకళ్ళకి ఆర్డర్‌లో రావటం అని. దానికి ఉదాహరణగా చెట్టు కొమ్మ ఒకళ్ళు తీస్తూ ఉంటే ఇంకొకళ్ళు బుట్టలో వేసుకొని, ఇంకొకళ్ళు అందుకోవడం, పెట్టడం అంటే అలా క్రమబద్ధంగా ఇలా ఒక గురువు నుంచి ఒక గురువుకి వస్తోంది. గౌడీయ వైష్ణవ సంప్రదాయంలో ఉన్న గురువు మన ప్రభుపాద. సో, ఆ సంప్రదాయాన్ని చూపిస్తున్నారు. ఆ తర్వాత మరి ఈ గురు పరంపరలో హ్మ్. 4 ముఖ్యమైనవున్నాయి. ఇది ఏమిటి అంటే మరి బ్రహ్మ సంప్రదాయం, లక్ష్మీ సంప్రదాయం, శివ సంప్రదాయం, కుమారతత్వం. ఈ గౌడీయ మధ్వ సంప్రదాయంలో మధ్వాచార్యుల ద్వారా వచ్చిన దాంట్లో ఈ ప్రభుపాద ఉన్నారు. ఆ తర్వాత లక్ష్మీ సంప్రదాయం నుంచి రామానుజాచార్య, శివ సంప్రదాయం నుంచి విష్ణుస్వామి. నలుగురు కుమారులు ఎవరంటే బ్రహ్మ కుమారులు. వాళ్ళు చాలా ఎప్పుడు చిన్న పిల్లల్లా కనిపిస్తారు. సనక, సనందన, సనత్, సనాతన కుమారులు. వాళ్ళు నలుగురు గూడా గొప్ప యోగులు. సో, వాళ్ళ నుంచి వచ్చినది నిమ్మకాచార్య తత్వము. సో, అవి కొన్ని గురి పరంపరలు ముఖ్యమైనవి. తర్వాత అర్జునుడి యొక్క అర్హత, భక్తుడు, స్నేహితుడు, భగవద్గీత జ్ఞానం అంటే ఏమిటి అంటే భగవంతుడు, భగవంతుడి మహత్యం ఏమిటో తెలిపేది, ఆత్మజ్ఞానం గురించి తెలిపేది, మనకి భగవంతుడికి ఉన్న సంబంధం ఏమిటి అని తెలిపేది. సో, ఇదంతా అన్న తర్వాత అర్జునుడు అడిగాడు గదా! మరి నువ్వెప్పుడో ఇప్పుడు పుట్టావు, సూర్యుడు ఎప్పుడో ఉన్నాడు, నువ్వు ఆయనకి మొదట్లోనే చెప్పానంటున్నాడు, ఇది ఏమిటి అని అడిగాడు. అప్పుడు హ్మ్. హ్మ్. అడిగినప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు. ఏమని? సో, భగవంతుడు ఆయన మరి ఆదిపురుషుడు. హ్మ్. అంటే హ్మ్. అర్జునుడు గొప్ప భక్తుడు. కానీ భగవంతుడి మాటలు నమ్మలేదా? నిజానికేమిటి? ఇక్కడ భగవంతుడి యందు నమ్మకం లేని వాళ్ళ కోసం ఈ రకంగా అడిగాడనమాట. అంతేగాని అర్జునుడికి తెలియక కాదు. కాబట్టి ఎవరైనా ఇలా చదివేవాళ్ళు అనుకోవచ్చు అని వాళ్ళకి తెలియజేయాలని చెప్పాడు. ఇప్పుడు 10థ్ చాప్టర్‌లో మనకర్థమవుతుంది సమస్తానికి మూలం భగవంతుడని. అలాగే ఫైనల్‌గా మనం తెలుసుకోవాల్సింది గూడా భగవంతుడినే అన్నది అర్జునుడికి తెలుసు. అయినా గూడా ఆహ్, ఆ భగవంతుడు ఇలా ఈ ఈ ఇప్పుడు దేవకీదేవి తనయుడుగా ఈ భూమి మీద అవతరించారని, నిత్యుడైన ఆదిపురుషుడని, దేవదేవుడని మామూలు వాళ్ళకు తెలియకపోవచ్చు. కాబట్టి ఆ విషయాన్ని తెలియజేయడానికి అర్జునుడు ఇలా అడగడం జరిగింది అని చెప్పి మనకిక్కడ వివరిస్తున్నారు. అప్పుడు ఇలా అడిగాడు గదా! మరి నిన్ను అప్పుడే నువ్వెలా చెప్పావని. సో, భగవంతుడు సమాధానం జెప్తున్నాడు. శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ చార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. సో, పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా అని అర్థం అని మళ్ళీ అర్జునుడిని సంబోధిస్తూ బహూని మే ఎన్నో రకాలుగా నాకు వ్యతీతాన్ని గడిచాయి. నాకెన్నో గడిచాయి. ఏమిటి జన్మ. నాకెన్నో జన్మలు గడిచాయి. తవ నీకు చ అర్జున. నీకు కూడా గడిచాయి ఎన్నో జన్మలు అర్జున అంటున్నాడు. నాకెన్నో జన్మలు గడిచాయి. నీకు కూడా ఎన్నో జన్మలు గడిచాయి. తాన్యహం అంటే ఆ జన్మలను నా నా నేను వేద ఎరుగుదును. నాకు తెలుసు నా జన్మలన్నీ సర్వాణి అన్నీ నాకు తెలుసు. నేను ఏ జన్మల్లో ఎలా ఉన్నానన్నది. అయితే త్వం నత్వం అంటే నీకు నువ్వు ఎరగవు. నీ పూర్వజన్మలేమిటో నువ్వెరగవు. నాకైతే తెలుసు పరంతప
అంటున్నారు. సో పరంతప శత్రువులను నడిచే అర్జున, నీకు మరియు నాకు కూడా ఎన్నో జన్మలు గడిచాయి. కానీ నాకు అవన్నీ జ్ఞాపకం ఉన్నాయి. నీకవి జ్ఞాపకం నీకు ఉండవు అని చెప్తున్నారు. అంటే భగవంతుడికి అన్నీ గుర్తుంటాయి. మనం మరి మన జన్మలు మనం మర్చిపోతాం, పూర్వజన్మలు. ఆ విషయం చెప్తున్నారు. సో అది బ్రహ్మ సంహితంలో కూడా ఏం చెప్పారట, ఆయన అనేక అవతారాలను గురించి. అనాదిమనంత రూపం ఆద్యం పురాణ పురుషం నవయౌవనం చ వేదేషు మధుర్లభం ఆత్మభక్తౌ గోవిందమాది పురుషం తమహం భజామి. సో అద్వితీయుడను, అచ్యుతుడును, అనాదియును అయిన దేవదేవుడైన గోవిందుణ్ణి నేను భజిస్తాను. అతడు అనంత రూపాల్లోకి అదే ఆది పురుషుడిగా, అనాదిగా, నిత్య యౌవనంలో అలరారేవాడిగా భాసిస్తాడు. ఆయన భగవంతుడు అలాంటి సచ్చిదానంద విగ్రహరూపాలు వేదవేత్తలకు సాధారణంగా దుర్లభం అయినా కూడా, అంటే భగవంతుడి సచ్చిదానంద విగ్రహం వేదవేత్తలకు సాధారణంగా దుర్లభాలైనా శుద్ధ భక్తులకు మాత్రం స్వయంగా ప్రకటితమవుతుంది అని చెప్తున్నారు. అంటే నాలెడ్జ్ ఉన్నంత మాత్రం చాలదు, భక్తి భావంతో భగవంతుణ్ణి మనం పొందొచ్చు అని చెప్తున్నారు. ఆయన అద్వితీయుడు, అచ్యుతుడు, అంటే చ్యుతుడు కానివాడు, నాశనం లేనివాడు, అనాది బిగినింగ్ లేనివాడు ఆయన గోవిందుణ్ణి నేను భజిస్తాను అని అర్థం. అతడు అనంత రూపాల్లోకి అదే ఆది పురుషుడిగా, అనాదిగా, నిత్య యౌవనంలో అలరారేవాడిగా భాసిస్తారు. ఏ రూపంలోకి వచ్చినా ఆయన అలా ఆది పురుషుడిగానే భాసిస్తారు. భగవంతుడి అలాంటి సచ్చిదానంద విగ్రహ రూపాలు మామూలు వేదవేత్తలకు దుర్లభాలైన భక్తులకు మాత్రం స్వయంగా ప్రకటితమవుతాయి అని అంటూ, ఇంకా బ్రహ్మ సంహితంలో ఏమన్నారట, రామాదిమూర్తిషు కళానియమేన తిష్టన్ నానావతారమకరోద్భువనేషు కింటు కృష్ణ స్వయం సమభవత్పరమ పుమాన్యో గోవిందమాదిపురుషం తమహం భజామి. రామ, నరసింహ ఇలాంటి అవతారాలు, ఇంకా ఇతర అనేక అంశావతారాలు ధరించేవాడు మరియు ఆదిదేవుడు అయిన శ్రీకృష్ణుడిగా తెలియబడుచు స్వయంగా అవతరించే గోవిందుణ్ణి నేను భజిస్తాను. రామ, నరసింహ ఇంకా ఎన్నో అవతారాలుగా వచ్చిన ఈ ఆదిదేవుడైన భగవంతుణ్ణి భజిస్తున్నాను అని చెప్పి అందులో బ్రహ్మ సంహితంలో రాశారు. సో ఎన్నో రంగులు మార్చిన వాస్తవానికి మార్పు రహితంగా ఉంటుంది వైడూర్యం. అలా భగవంతుని కూడా దాంతో పోల్చొచ్చు. ఎన్నో రూపాలున్న విశుద్ధ భక్తులకే సంపూర్ణంగా ఇది అర్థమవుతుంది. కేవలం ఏదో వేదాలు చదివినంత మాత్రాన అర్థం కావు. వేదేషు దుర్లభం ఆ దుర్లభం ఆత్మభక్తం. సో వేదాల వల్ల కాదు, ఆత్మభక్తుడు అయిన వాడికి అది అర్థమవుతుంది. అర్జునుడు లాంటి భక్తులు భగవంతుడి నిత్య సహచరులు. భగవంతుడు ఎప్పుడు అవతరించినా సరే వివిధ స్థాయిల్లో ఆయన సేవ కొరకు అలాంటి నిత్య సహచరులైన భక్తుల్ని అవతరిస్తూ ఉంటారనమాట. ఆయనకి ప్రతి అవతారంలో అలా నిత్య సహచరులైన భక్తులు ఉంటారు. అటువంటి భక్తుల్లో అర్జునుడు ఒకడట. గీతా జ్ఞానాన్ని భగవంతుడు లక్షలాది సంవత్సరాల పూర్వం మరి సూర్యుడైన వివస్వానికి బోధించినప్పుడు అర్జునుడు సైతం తన స్థాయిలో భగవంతుడు చెంతే ఉన్నాడు అని చెప్పి ఈ శ్లోకం ద్వారా మనకి అర్థమవుతుంది. సో అర్జునుడు మరియు భగవంతుడు మధ్య వ్యత్యాసం ఏంటి అంటే, భగవంతుడు ఆ సంగతి ఆయన గుర్తుంది, అర్జునుడికి అది గుర్తు ఉండదు. ఇదే మరి జీవులకి భగవంతుడికి ఉన్న భేదము అని చెప్తున్నారు. ఇక్కడ అర్జునుడు మరి శత్రువులను తప్పింపజేసే యోధుడిగా సంబోధింపబడినప్పటికీ కూడా గత జన్మలో జరిగిన విషయాలను గుర్తు తెచ్చుకునే శక్తి అర్జునుడికి లేదు. కాబట్టి ఈ జీవుడు భౌతిక ప్రపంచంలో ఎంతటి ఘనుడైనా మనం భగవంతుడి ఆ భగవతత్వానికి సాటిరాము అంటున్నారు. భగవంతుడితో శాశ్వత సాహచర్యం కలిగిన వాడు మరి నిజంగా ముక్త పురుషుడే, కానీ భగవంతుడితో సమత్వం కాదు అని అంటూ, బ్రహ్మ సంహితంలో శ్రీకృష్ణుడు అచ్యుతుడిగా వర్ణింపబడ్డాడు. అంటే ఆయన భౌతిక కాంటాక్ట్ ఉన్నప్పటికీ ఆయన దివ్యత్వం ఎక్కడికి పోదు అంటున్నారు.
సో నెక్స్ట్ శ్లోక అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మమాయయా. ఫోర్త్ చాప్టర్ మనం ఫినిష్ చేసామా? ఎందుకు ఇప్పుడు సడన్ గా నాకు డౌట్ వస్తా ఉంది. థర్డ్ చాప్టర్ ఫినిష్ చేసాము. థర్డ్ చాప్టర్ ఫినిష్ చేసాం మాతాజీ, ఫోర్త్ ఫినిష్ చేయలేదు. లేదుగా, ఓకే. థ్యాంక్ యూ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో అజోపి సన్నవ్యయాత్మ అంటే అజ పుట్టుకలేని వాడిని, అపి అయినప్పటికీ సన్ కూడా, అవ్యయాత్మ అంటే నాశనం లేనివాడు అని, భూతానాం అన్ని జీవరాశులకు, ఈశ్వరోపి ప్రభువుని అపి అయినప్పటికీ, సన్ అంటే కూడా. సో నేను పుట్టుకలేని వాడిని అయినప్పటికీ, అన్ని జీవరాశులకి ప్రభువునైనప్పటికీ, ప్రకృతిం ఈ ప్రకృతిలో స్వామధిష్టాయ అంటే నా యొక్క ఈ ప్రకృతిలో నేను అధిష్ఠించి, సంభవామి అవతరిస్తూ ఉంటాను, ఆత్మమాయయ నా అంతరంగిక శక్తితో అని చెప్తున్నారు. సో నాకు పుట్టుక లేని, జన్మ అనేది పుట్టుక అనేది లేదు. నా అలాగే నేను మరి ఈ సకల జీవులకు ప్రభువును, అలాగే మరి అవ్యయుడను అంటే నశింపని వాడు భగవంతుడు అయినప్పటికీ కూడా నా దివ్య రూపంతో నేను ప్రతి యుగంలోనూ ఇలా నా యొక్క ఆంతరంగిక శక్తితో అవతరిస్తూ ఉంటాను అని ఎక్స్ప్లెయిన్ చేశారనమాట. అంటే నువ్వు అనుకుంటున్నావు నీకు నాకు కూడా ఇంతకుముందు జన్మలు ఉన్నాయి, అర్జునుడికి తెలిసిన మనబోటి వాళ్ళ కోసం అడిగాడు కాబట్టి ఇక్కడ మళ్ళీ భగవంతుడు ఆ క్లారిటీ చెప్తున్నారు. నీకు ఆ జన్మలు గుర్తులేవు, నాకున్నాయి అని చెప్పి ఇక్కడ మరి నేను అన్నిటికీ ప్రభువునైనా, నాకు మరి అవ్యయుడనైనా సరే, అజుడనైనా, పుట్టుకలేని వాడినైనా ప్రతి యుగంలో ఈ రకంగా అవతరిస్తూ ఉంటాను అని చెప్పి భగవంతుడు ఇక్కడ చెప్పడం జరిగింది. అది అజోపి సంభవామి ఆత్మమాయ, ఇలా నేను అవతరిస్తూ ఉంటాను అన్నారు కాబట్టి ఇక్కడ మనకి అవతారాలు కొన్ని చూపిస్తున్నారు. రామలక్ష్మణ వామన అవతారాలు. తర్వాత మరి భగవంతుడికి అన్ని జన్మలు గుర్తుంటాయి, మరి మనకు అవి గుర్తుండవు. అది ఇక కొన్ని డిఫరెన్సెస్ మనం అక్కడ చూసాము. మనమేమో కర్మఫలాల ఆధారంగా జన్మ తీసుకుంటే, భగవంతుడు ఆత్మమాయ ఆయన స్వయం సంకల్పంతో కావాలని భగవంతుడు అవసరమైనప్పుడు ఆయన అవతరిస్తారు. మనమేమో మన కర్మఫలాలను బట్టి మనం ఇప్పుడు జన్మను పొందుతూ ఉంటాము. మన శరీరానికి ఆత్మకి భగవంతుడికి భేదం లేదు, రెండూ సచ్చితానందమే. అయితే మన ఆత్మ సచ్చితానందమే కానీ మన ఆత్మ ఒక స్థూల శరీరాన్ని పొందుతుంది అని చెప్పి ఇక్కడ మనం కొన్ని డిఫరెన్సెస్ చూస్తున్నాం. సో నెక్స్ట్ ఈ శ్లోకం కూడా చాలా ఇంపార్టెంట్. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ఎప్పుడెప్పుడైతే ధర్మం మరి తరిగిపోతూ ఉంటుందో ఇక్కడ అది చెప్తున్నారు. యదా యదా హి ధర్మస్య, నిశ్చయంగా ధర్మం గ్లానిర్భవతి అంటే హాని భవతి కలుగుతుందో, ధర్మానికి ఎప్పుడైతే హాని కలుగుతుందో, భరతవంశస్థుడా, అభ్యుత్థానం పెరిగిపోతుందో, వృద్ధి చెందుతుందో, ఏవిటి అధర్మస్య అధర్మం, తదా ఆ సమయంలో ఆత్మానం స్వయంగా సృజామి అవతరిస్తాను, అహం నేను అని చెప్తున్నారు. సో ఎప్పుడైతే ధర్మం గ్లానిర్భవతి అంటే హాని కలుగుతుందో ధర్మానికి, ఆ అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, తదా ఆ సమయంలో నేను స్వయంగా సృజామి అవతరిస్తాను అని చెప్తున్నారు. ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతుందో, అధర్మం వృద్ధి చెందుతుందో ఆ సమయంలో నేను అవతరిస్తాను. సృజామి అంటే మరి అవతరిస్తానన్న మాట ముఖ్యం ఇక్కడ. ఎందుకంటే ఆయన ఎన్నడూ సృష్టింపబడును అనే భావన కాదు, భగవంతుడే అవతరిస్తున్నారు అన్నది ఇక్కడ ఒక ముఖ్యమైన మాట అని భాష్యంలో ఆ విషయాన్ని వివరిస్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఈ శ్లోకం, ఇంతకు ముందు శ్లోకం చాలా మందికి బై హార్ట్ వస్తూ ఉంటాయి, కొంచెం ఇంపార్టెంట్ శ్లోకాస్. పరిత్రాణాయ
రక్షించడం కోసం ఎవరిని భక్తులను సాధువులను, అంటే సాధువులంటే ఏదో సాధువులు మునులు ఇలాంటి వాళ్ళని కాదు, మంచి వాళ్ళు అని. భక్తులు అన్నారు ఇక్కడ. సాధు సంపన్నులు అంటే అలాంటి మంచివారు. వినాశాయ చ, మరి చ అంటే మరియు వినాశనం చేయడానికి ఎవరిని, దుష్కృతులు అంటే దుర్మార్గులను. సాధువులను రక్షించుట కోసం, దుర్మార్గులను శిక్షించడం కోసం, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడం కోసం సంభవామి అవతరిస్తూ ఉంటాను యుగే యుగే, ప్రతి యుగంలోనూ. సో అది సాధు రక్షణ కోసం, దుష్ట శిక్షణ కోసం, ధర్మాన్ని పునరుద్ధరించడం కోసం ప్రతి యుగంలో నేను అవతరిస్తూ ఉంటాను అని చెప్పి ఇక్కడ భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. సో మనకి దానికి ఇక్కడ కంసవధ చూపిస్తున్నారు. ఇక్కడ పక్కన బలరామకృష్ణులను చూస్తున్నాము. సో సాధు రక్షణ కోసం, దుష్ట శిక్షణ కోసం, ధర్మ పునరుద్ధరణ కోసం భగవంతుడు అవతరిస్తాను అని చెప్పి చెప్తున్నారు. సో కనకదాస కవి రాజగోస్వామి ఆయన చైతన్య చరితామృతం రాసిన ఆయన అనమాట. ఈ కనకదాస కవి అన్న కృష్ణదాస కవి ఆయన చైతన్య చరితామృతాన్ని రాశారు. అందులో ఈ క్రింది శ్లోకాలు అవతార రహస్యాలని కొన్ని చెప్పారు అక్కడ. ఏమిటి అంటే సృష్టి హేతుయో ఇమూర్తి ప్రపంచే అవతరే సై ఈశ్వరమూర్తి అవతార నామధరే మాయాతీత పరవ్యోమే సబార అవస్థాన విశ్వే అవతరి ధరే అవతార నామ. అంటే అవతారం అనేది భౌతిక ప్రపంచం కోసం భగవద్ధామం నుంచి అవతరిస్తుంది. అవతరించడం అంటే ఏమిటి అన్నది ఇక్కడ ఒక మనకి ఐడియా ఇచ్చారు, అది చెప్తున్నారు. అవతరిస్తాను అన్నారు కదా భగవంతుడు. సరే మామూలుగా పుట్టడం కాదు, మనందరం పుట్టినట్లు అవతారం అనేది భౌతిక ప్రపంచం కోసం భగవద్ధామం నుంచి వస్తుంది, అవతరిస్తుంది. అలా అవతరించిన భగవంతుడి రూపాన్నే అవతారం అని పిలుస్తారు. అలాంటి రూపాలు ఆధ్యాత్మిక జగత్తులో నెలకొడి ఉండి భౌతిక జగత్తులో అవతరించినప్పుడు అవతార నామాన్ని కొనుచున్నాయి అని చెప్పి చెప్తున్నారు. సో పురుష అవతారాలు, గుణావతారాలు, లీలావతారాలు, శక్త్యావేశ అవతారాలు, మన్వంతర అవతారాలు, అవతారాలు ఎన్నో రకాలు ఉన్నాయి ఇలా. అయితే అవన్నీ కూడా క్రమ పద్ధతిలో విశ్వమంతా కూడా అవతరిస్తూ ఉంటాయి. కానీ భగవంతుడు ఆ అవతారాలన్నింటికీ కూడా మూలం అని అంటూ ఆది అయిన బృందావన లీలలు యందే తనను చూడాలనుకునే భక్తుల కలతలన్నింటినీ నశింపచేయటానికి ప్రత్యేకంగా అవతరిస్తూ ఉంటారు. తన విశుద్ధ భక్తుల్ని సంతృప్తి పరచడానికి భగవంతుడు శ్రీకృష్ణ భగవానుడి అవతార ముఖ్య ప్రయోజనం అని చెప్పి చెప్తున్నారు. ప్రతి యుగంలో అవతరిస్తానని భగవంతుడు ఈ రకంగా చెప్పారు. సో భాగవతం ప్రకారం కూడా చైతన్య మహాప్రభు కలియుగంలో ఒక అవతారం అని చెప్పేసి చెప్తున్నారు. ఆయనే మరి సంకీర్తనోద్యమం అంటే సామూహిక హరినామ సంకీర్తనం ద్వారా కృష్ణ భక్తిని ప్రచారం చేశారు అప్పట్లో భారతదేశం అంతా కూడా. ఆయన 15వ శతాబ్దంలో అలాంటి హరినామ సంకీర్తన ఈ ప్రపంచంలో మరి ప్రతి నగరం, గ్రామంలో ప్రచారం అవుతుంది అని చెప్పి ఆయన అప్పుడే భవిష్యద్వాణి చెప్పారు ఫ్యూచర్ గురించి. సో చైతన్య మహాప్రభు భగవంతుడి అవతారం అని ప్రత్యక్షంగా కాకుండా అతి రహస్యంగా ఉపనిషత్తులు, భారతం, భాగవతం వంటి శాస్త్రాల్లో కూడా కొన్ని హింట్స్ మనకి రహస్య భాగాల్లో చెప్పారు అని చెప్తున్నారు. చైతన్య మహాప్రభు యొక్క ఈ సంకీర్తనోద్యమం పట్ల కృష్ణ భక్తులందరూ అత్యంత అనురక్తిని కలిగి ఉంటారు. శ్రీకృష్ణ భగవానుడు ఈ అవతారాన్ని దుష్టుల్ని వధించడం కోసం కాకుండా కరుణతో వారిని తరింపజేయడం కోసం ఎత్తినటువంటి అవతారం అని చెప్తున్నారు. సో అవతారంలో ఆయన అందరినీ తరింపజేయటానికి ఈ సంకీర్తన ఉద్యమాన్ని ప్రచారం చేశారు అని చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో ఏం చూసాము అంటే ఇలా మనం సాధువులను రక్షించడం కోసం, దుర్మార్గులను నశింపజేయడం కోసం, ధర్మాన్ని పునరుద్ధరించడం కోసం ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని చెప్పారు. నెక్స్ట్ జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో
సో అంటే జన్మకర్మచమే దివ్యం. సో భగవంతుడు అవతరిస్తున్నారనే దానికి మనం ఇక్కడ చూస్తున్నాం. ఆయన దేవకి వసుదేవులకు ప్రత్యక్షం అవడం, చెప్పడం, తర్వాత మరి ఆయనను తీసుకువెళ్ళి ఆదిశేషుడి నీడలో ఆ వర్షంలో మరి భగవన్ మహత్యం వల్ల ఆ ద్వారాలు తెరుచుకోవడం, మరి ద్వారపాలకులు నిద్రలో ఉండడం, ఇవన్నీ కూడా ఆయన మహిమతో జరిగినప్పుడు నందమహారాజు ఇంట్లో తీసుకువెళ్ళి వసుదేవుడు ఆయనను తీసుకువెళ్ళడం చూస్తున్నాం. సో ఇక్కడ భగవంతుని తెలుసుకోవడం వల్ల మనకు వచ్చే ఉపయోగం ఏమిటి? భగవంతుని పొందాలి, తెలుసుకోవాలి అంటున్నాము. సో దానివల్ల ఉపయోగం ఏమిటన్నది ఇక్కడ చెప్తున్నారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో జన్మ కర్మలను కనుక తెలుసుకున్నట్లయితే పుట్టుక ఆయన యొక్క కర్మ కూడా నా యొక్క అంటే నా యొక్క పుట్టుక, నా కర్మలు అంటే ఆయన యాక్షన్స్, భగవంతుడి యొక్క యాక్షన్స్ దివ్యమైనటువంటివి. నా యొక్క దివ్యమైన కర్మని జన్మని తెలుసుకుని ఏవం ఇలాంటిది అని యో ఎవరైతే వేత్తి తెలుసుకుంటారో తత్వతః యథార్థంగా ఆయన యొక్క జన్మకర్మలను, దివ్యమైనటువంటి జన్మకర్మలను ఎవరైతే యథార్థంగా తెలుసుకుంటారో త్యక్త్వా విడిచిన తర్వాత దేహం, శరీరం విడిచిన తర్వాత పునర్జన్మనైతి పునర్జన్మ వాళ్లకు ఉండదు. మామేతి నన్నే పొందుతారు. సో అతడు అర్జున, అతడు అలా తెలుసుకున్నవాడు నన్నే పొందుతాడు. సో నా జన్మ మరియు కర్మల దివ్యత్వాన్ని తెలిసిన వాడు శరీరం అంతమైన తర్వాత తిరిగి మళ్ళీ పునర్జన్మ అనేది లేకుండా నన్నే చేరుకుంటాడు అని చెప్పి, నన్నే పొందుతాడు అని చెప్పి చెప్తున్నారు. సో అది భగవంతుడిని తత్వాన్ని తెలుసుకున్నప్పుడు ఏం జరుగుతుందంటే జనన మరణ చక్రం నుంచి విముక్తి, భగవంతుడిని పొందుతాము, మోక్షం వస్తుంది, అంటే భగవంతుడి పొందుతాము అని చెప్పి చెప్తున్నారు. సో ఆయన తత్వాన్ని అర్థం చేసుకున్నప్పుడు ఏమిటి ఆ తత్వం? ఆత్మతత్వం మనలో ఉంది, కానీ మనం చూడలేకపోతున్నాం. కాబట్టి ఆ తత్వాన్ని ఎప్పుడు చూడగలుగుతామంటే ఈ భౌతిక ప్రపంచ మాయ నుంచి బయటపడి ఈ కామక్రోధాలను తొలగించగలిగినప్పుడు ఆ ప్యూర్ డివైన్ నేచర్, ఆ దివ్యత్వం, భగవంతుడి యొక్క ఆ నిర్గుణత్వం, ఆ అశుద్ధ ప్రేమ తత్వం మనకు అవగతం అవుతుంది. సో అది మనకి మోక్షానికి మార్గం అని చెప్పి చెప్తున్నారు. సో భగవంతుడు మరి ఈ కర్మ మార్గం ద్వారా, భక్తి మార్గం ద్వారా, జ్ఞాన మార్గం ద్వారా, అష్టాంగ యోగం మార్గం ద్వారా కూడా ఆ తత్వాన్ని అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. సో మనం ప్రస్తుతం కర్మయోగ తత్వాన్ని చూస్తున్నాం. సో ఇది అలా ఎప్పుడైతే అవతార సత్యం భవబంధాల నుంచి ముక్తి పొందిన వాడే దేహ త్యాగానంతరం భగవద్ధామాన్ని చెందుతాడు అని చెప్పి చెప్తున్నారు. అంత ఈజీ కాదు అంటున్నారు జీవుడికి భవబంధ విముక్తి. కానీ ఏమిటి అంటే మరి భగవంతుడి కర్మలని, దివ్య స్వభావాన్ని అర్థం చేసుకున్న ద్వారా మరి భక్తులు దేహానంతరం భగవంతుడి యొక్క సన్నిధిని పొందొచ్చు, ధామాన్ని పొందొచ్చు, ఈ భౌతిక జగడానికి మళ్ళీ తిరిగి రాకుండా ఉండొచ్చు అని చెప్పి చెప్తున్నారు. భగవంతుడికి మరి అనేక రూపాలు ఉన్నాయని బ్రహ్మ సంహితంలో చెప్పారు. అద్వైతం అచ్యుతం అనాది అనంత రూపం అని. ఈ విధంగా భగవంతుడికి ఎన్ని రూపాలున్నా కూడా రూపాలన్నీ ఏకమే అయి ఉన్నాయి. ఆ భగవంతుడు అద్వితీయుడు. ఈ సత్యం మరి మనం అర్థం చేసుకోవాలి. ఏకో దేవో నిత్య పురుషబోధిని ఉపనిషత్తులో ఉందట. ఏకో దేవో నిత్యలీలానురక్తో భక్తవ్యాపి హృద్యంతరాత్మ. అంటే తన విశుద్ధ భక్తుల సంబంధంలో అద్వితీయుడైన భగవంతుడు అనేక దివ్య రూపాల్లో నిత్యం వర్తిస్తూ ఉంటాడు. అంటే ఈ వేదవాక్యం భగవద్గీతలో ఈ శ్లోకంలో కూడా భగవంతుడు నిర్ధారిస్తున్నారన్నమాట, ఇప్పుడు మనం చూసిన శ్లోకంలో. కాబట్టి భగవంతుడు అనేక దివ్య రూపాల్లో నిత్యము వర్తిస్తూ ఉంటారు భక్తుల కోసం అని చెప్పి చెప్తున్నారు. సో ఇక్కడ వేద ప్రమాణం భగవంతుడి ప్రమాణాన్ని బట్టి ఈ సత్యాన్ని అంగీకరించి కాలాన్ని తత్వకల్పనలతో వృధా చేయకుండా మనం పూర్ణతను, ముక్త స్థితిని తప్పకుండా పొందవచ్చు. అంటే ఈ సత్యాన్ని నిస్సందేహంగా విశ్వాసంతో అంగీకరించేవాడు ముక్తిని పొందుతాడు అంటున్నారు. వాస్తవానికి అంటే దేనికైనా అసలు ఫెయిత్ ఉండాలి. ఫెయిత్ ఉన్నప్పుడు
మరి ఆటోమేటిక్గా మనకు నమ్మకం వస్తుంది. వాస్తవానికి తత్వమసి అని ఒక మహావాక్యం ఉంది, వేదవాక్యం. మహావాక్యాలకు ఉన్నాయి కదా, వాటిల్లో ఈ తత్వమసి అన్నది ఒకటి. ఈ విషయం చక్కగా అన్వయం అవుతుంది. ఏది? శ్రీకృష్ణున్నే పరతత్వంగా ఎవరైతే అర్థం చేసుకుంటారో నువ్వే ఆ తత్వం అయి ఉన్నావు అని, నువ్వే ఆ పరబ్రహ్మవు అని పలుకుతారో వారు శీఘ్రంగా ముక్తిని పొందుతారు. తద్వారా భగవంతుడి దివ్య సాహచర్యాన్ని పొందగలగటం వారికి నిశ్చయం కాగలదు. అటువంటి శ్రద్ధాపూర్ణుడైన భక్తుడు పూర్ణత్వాన్ని సాధించవచ్చు అని ఈ క్రింది వేదవాక్యాల్లో కూడా ఈ విషయం నిర్ధారితమైంది అంటున్నారు. ఏమిటది? తమేవ విదిత్వాతి మృత్యుమేతి నాణ్య పంధ విద్యతే యనాయ. శ్వేతోపనిషత్తులో ఉంది 3.8లో. కేవలం భగవంతుని గురించి తెలియడం ద్వారానే ఈ జన్మ మృత్యు విముక్తమైన సంపూర్ణ ముక్త స్థితిని ఎవరైనా పొందగలరు. ఆయన గురించి తెలుసుకోవడం ద్వారానే అలాంటి పూర్ణత్వాన్ని పడేయుటకు వేరొక మార్గం లేదు అంటున్నారు. సో పూర్ణత్వం అంటే భగవంతుడి యొక్క తత్వాన్ని తెలుసుకోవడము. ఆ తత్వం ఏమిటి అంటే మరి మనలో కూడా ఉన్నటువంటి ఆత్మతత్వం. శ్రీకృష్ణుని పూర్ణ పురుషోత్తముడిగా భగవంతుడిగా అర్థం చేసుకోలేనివాడు నిక్కముగా తమో గుణంలో ఉన్నట్టు వాడే ముక్తిని పొందాలని, అన్య మార్గం వేరొకటి లేదని పలకడంలో భావం. వీతరాగభయక్రోధ మన్మయా మాముపాశ్రితాః బహావో జ్ఞానతపసా పూతా మద్భావమాగతా. సో ఇప్పుడు భగవంతుణ్ణి మనం తెలుసుకోవడం వల్ల ఉపయోగం ఏమిటన్నది చూసాం. ఆయన దివ్యమైన కర్మలను జన్మను తెలుసుకున్నప్పుడు మళ్ళీ పునర్జన్మ ఉండదు, భగవంతుని పొందుతాము అని. అయితే ఎవరు ఈ భగవంతుణ్ణి అర్థం చేసుకోగలరు అనేది ఇక్కడ చెప్తున్నారు. వీతరాగ భయక్రోధ అంటే రాగాన్ని అంటే ఈ అటాచ్మెంట్స్ని, రాగము ద్వేషము ఇవన్నీ ఏమిటి? భౌతిక ప్రపంచపు శారీరక అటాచ్మెంట్స్ ఇవన్నీను. నేను ఈ బాడీ అనుకుని మన వాళ్ళని మనమని మనం ఈ అటాచ్మెంట్స్ పెట్టుకుంటాము. సో ఈ ఎవరైతే అంటే అన్నీ వదిలేసుకోవాలా అనే ప్రశ్న కాదు. మనం అన్నీ చేస్తూనే డిటాచ్మెంట్తో ఉండగలగటం, మన బాధ్యతల్ని మనం చేస్తూనే ఉండాలని చెప్తారు. ఇంకా భగవంతుడు వదిలేయమని చెప్పడం లేదు. ఆ స్టేజ్కి ఎప్పుడు వస్తామంటే కంప్లీట్గా ఆత్మజ్ఞానం వచ్చిన స్టేజ్కి వచ్చినప్పుడు అన్నీ వదిలేసే స్టేజ్ వస్తుంది. బట్ అప్పటి వరకు మన పనులు మనం చేస్తూనే ఉండాలనే చెప్పారు. అయితే ఇవన్నీ కూడా మనం ప్రాక్టీస్ సాధనకి. వీతరాగ భయక్రోధ, రాగాన్ని భయాన్ని క్రోధాన్ని వదిలిపెట్టిన వాళ్ళు, మన్మయ నా మీద, మాం ఉపాశ్రిత నన్ను ఆశ్రయించిన వాళ్ళు. సో వీత ముక్తులైన వాళ్ళు అంటే వదిలిన వాళ్ళు. దేని? ఆసక్తి నుంచి, రాగం, భయం నుంచి అంటే ఇక్కడ భయం అంటే ఏమిటి? మనకి ఇష్టం లేనిది కానీ మనకి నచ్చంది కానీ జరుగుతుందేమోనన్న భయం మనకు. సో అటువంటివి అంటే అదంతా కూడా ఇష్టం కామం వల్ల కలిగిన భయాలు. సో అలాగే క్రోధం, మరి కోపం కూడా మనకి ఇష్టం లేనిది జరిగినప్పుడు కోపం అంటాము. సో ఈ రాగభయ క్రోధాల నుంచి ముక్తులైన వాళ్ళు, మన్మయ సంపూర్ణంగా నాయందే, మాం నన్ను ఉపాశ్రిత ఆశ్రయించిన వాళ్ళు, బహవో ఎంతో మంది, జ్ఞాన తపస జ్ఞానం అనే తపస్సుతో, ఇటువంటి జ్ఞానం అంటే వీటిని వదులుకోగలిగిన వాడే జ్ఞాని, ఈ రాగభయ క్రోధాలను. సో ఇటువంటి జ్ఞానం అనే తపస్సుతో పూత పవిత్రులై మద్భావం నా యొక్క దివ్య ప్రేమను, నా యొక్క భావాన్ని ఆగతా పొందారు. అంటే భగవద్భావాన్ని అంటే భగవంతుడి తత్వాన్ని వాళ్ళు అర్థం చేసుకున్నారు. ఎలా? రాగభయ క్రోధాల నుంచి బయటపడి నన్ను ఆశ్రయించిన వాళ్ళు. 2 పాయింట్స్. ఫస్ట్ ఈ రాగభయ క్రోధాలు అంటే సెన్సెస్ మైండ్ యొక్క ఇన్ఫ్లుయెన్స్ నుంచి బయటపడి భగవంతుణ్ణి ఆశ్రయించడం. మీకు గుర్తుంటే 15th శ్లోకాలు అందుకే వైరాగ్యం అనే ఖడ్గంతో ఈ చెట్టుని ఖండించాలి అని చెప్తారు. వైరాగ్యం అంటే ఏంటి? రాగద్వేషాలను వదులుకోవడం. ఆ తర్వాత ఎవరి నుంచి సమస్తము ప్రారంభమైందో ఆ భగవంతుణ్ణి ఆశ్రయించాలి. అది జ్ఞాన మార్గంలో ఆ రకంగా చెప్పారు. కర్మ మార్గంలో కూడా ఇలా మనకి చెప్తున్నారు. ఈ రాగభయ క్రోధాలను వదులుకుని నన్ను ఆశ్రయించి, భగవంతుణ్ణి ఆశ్రయించి. సో రాగభయ క్రోధాల నుంచి బయటపడి నా యందు సంపూర్ణంగా నిమగ్నులై నాకు శరణుజొచ్చిన కారణంగా ఎంతో మంది ఇంతకు ముందు ఈ జ్ఞానంతో పవిత్రులై నా యొక్క భావాన్ని పొందారు, నా తత్వాన్ని తెలుసుకోగలిగారు అని చెప్పి ఇక్కడ
చెప్తున్నారు. సో ఇక్కడితో ఈరోజు 10 శ్లోకాస్ చూసాము. ఇక్కడితో ఇది స్టాప్ చేసి రేపు మళ్ళీ కంటిన్యూ చేద్దాం. సో ఇందులో మనకి ఆల్మోస్ట్ 42 శ్లోకాస్ ఉన్నాయి. బట్ ఎవ్రీ శ్లోకాన్ని కొంచెం డీటెయిల్డ్గా చూస్తాము. అందుకని ఈరోజు ఈ 10 శ్లోకాస్తో ఇప్పుడు ఆపుదాం. హరే కృష్ణ అందరికీ. మరి క్వశ్చన్స్ ఏమీ లేకపోతే కాసెంట్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మాతాజీ అటెండెన్స్ లింక్ ఒకసారి పోస్ట్ చేయరా? అటెండెన్స్ లింక్ ఈ రోజుది యాక్చువల్లీ రేపే పోస్ట్ చేస్తారు మాతాజీ. ఓకేనా? Okay. అందుకే ప్రభుజీ అది ఇచ్చినట్లేరు ఈరోజు. ప్రభుజీ రాలేదు ప్రభుజీ. నాగేంద్ర ప్రభుజీ రాలేదు ఈరోజు. ప్రభుజీకి ఈరోజు ఏదో కుదరలేదు. రేపు పోస్ట్ చేస్తారులే మాతాజీ. ఓకేనా? ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ.